ห่วย มาเห็นขบวนรถสาวน้อยเพชรบ้านแพงตั๊วนี่ แม่นบ่นี่ เพิ่นสิพากันไปไสนี่ ห่วย คือมาหลายคันแท้ เอ๊ะ ผู้ใดเดินมานั่นนะ เอารถตำซะเนาะ รถตำแอ่วซะเนาะ โอ้ แม่นขบวนรถสาวน้อยอยู่บ่ครับนี่ แม่นครับ แม่นครับ โอ้ พอดีที่ไปเล่นอยู่อันนราธิวาสครับ ไปนราธิวาสบ่ ครับ เพิ่นจ้างไปกู้รถ งาน โอ้ สิไปไสมื้อนี่ เออ นี่ สิไปไสมื้อนี่นี่ มื้อนี้ไปบ้านเหล่าเรือ เหล่าเรือ ครับ เหล่าเรือร้อยเอ็ดบ่ แม่นๆ โอ้ สิได้นำไปเบิ่งได้เดี๋ยวนี้นะ ไป 40 โลหนึ่ง 40 โลบ่ แม่น โอ้ สิได้นำไปเบิ่งได้เดี๋ยวนี้นะ ไปๆ เอ้า มาจอดเฮ็ดหยังกันเดี๋ยวนี้ คือว่าสับลาบอยู่เดี๋ยวนี้ จอดให้เด็กน้อยเข้าเซเว่น อ๋อ จอดให้เด็กน้อยเข้าเซเว่นพุ้นน่ะ พุ้นอีกคันหนึ่งพุ้นน่ะ เออ จอดให้เด็กน้อยเข้าเซเว่นว่าซั่น สาวน้อยเพชรบ้านแพง พี่ เฉพาะแดนซ์เด้นี่ สามคันรถบัส ปีหน้าเอา 120 คน จะแม่นหกรถบัสพุ้นบ่ ปีหน้าพุ้นน่ะ เฉพาะแดนซ์ปีหน้าแหม แดนซ์ 120 คน ปีหน้า รถบัสจะมาอีกสองคัน โอ้ เป็นห้าคันเลยเนาะ ปีหน้าเนาะ นะ หกคัน ปีหน้ายิ่งใหญ่อลังการเลย ปีนี้มันกะช่วงคาบเกี่ยวโควิด คือบอสเว้านั่นล่ะเนาะ มันก็เลย แต่ว่าตอนนี้ 60 กว่าคนนี่ มันก็ใส่รถบัสสี่คันเลย ตอนนี้ 60 กว่าคน สามคันเหรอ ตอนนี้ 60 กว่าคน แม่นครับ ตีทหารไปจักคน แดนซ์นั่น รถคันนี้อาจารย์นักดนตรี โอ้ย มาหนึ่งในทีมงานปันลูกคอก น้องชูใจ ได้อะไรกินลูก ยา ได้ยา กินยาเป็นอาหารเช้า โอ้ย แต่รู้ตัวบ่ทันหายเด้อนี่ ยังไอ ไออยู่ มื้อนี้ไปร้อยเอ็ดเนาะ บ่ไกลเนาะลูกเนาะ ก็พอได้พักผ่อนอยู่ดอก ดีตัวไหละ ใครจะขึ้นรถก็แจกคนละตอนละตอน โอ้ย ตาลุโตน ตาลุโตนอันซอส ทีมงานปลาลูกคอก เห็นน้องแบมบ่ลงไปเมื่อกี้ น้องแบมเลยลงไปอยู่บ่ ไปคือกัน บ่ทันขึ้นมา บุรีเห็นบ่ บ่เห็น อยู่กับยกพุ้นละ เห็นวางไว้โต๊ะอยู่ เออ เออ เห็นวางไว้นั่น ลืมเอามานั่น ก็บ่ได้กลับเข้าไปอีกทีละ อันละเท่าใดนั่น 300 ไปซื้อเอาใหม่ ไปซื้อไสแล้ววะตัวนี้ บ้านเหล่าเรือ อำเภอเมือง จังหวัดร้อยเอ็ดนะครับ บ้าน ว่า โอ้ เดี๋ยวสิทักหาไอ้จ่าส่ง คันอยู่ ไอ้จ่าส่งอยู่บ้านไปกินปลานำกัน ต้องบ่ายๆ จักเราอยู่บ่ แล้วก็ว่าจะไปกินต้มปลาหรือเปล่า โอ้ย บ้านปุกลุกบ่ ไปนำ อ้าว พระเอก โอ้ โอ้ย เอาบ่าวเอก มาจอดรอจนตาตูบเบิดแล้วนี่ เมื่อคืนอยู่จน สวัสดีครับ พี่ไปไหนแล้วล่ะ พี่ยังอยู่ใน อัพคลิปอยู่ในรถครับ มาจอดรอจนตาตูบเบิดละ คิดว่าจังใดก็แวะคักๆ แวะปั๊มมาสั่นดอก เป็นจังใดรถอุ๋งอิ๋งสตาร์ทติด ซุกเอา พ่วงเอาบ่ แบตเบิด แบตเสื่อมตัว เพิ่นปล่อยมันเบิดมื้อนั้น มันก็เลยเสื่อม บ่ เพราะว่ารถคันนี้ตั้งแต่ออกมาบ่ทันได้เปลี่ยนเลย โอ้ ตั้งแต่ผม ก็สมควรเปลี่ยนแล้วเนาะ ตั้งแต่ไอรีครับ 2 ปีกว่าแล้ว ปาด มันทนตัว มาสด้า 2 ผมเนี่ยเปลี่ยนปีละลูก แบตนั่น อันนี้ 2 ปีกว่ามันก็ทนเติบตัวละ ตาตูบเบิดแล้วนี่ มานอนรอจนตาตูบเบิดยังวะ ออกตั้งแต่เต้ยลาออกมาก็มาจอดอยู่นี่เลยเด้ บ่ได้ไปไสเลยเด้ โอ้ย น้องแบม ลูกสาว ได้อะไรกินลูก บ่แม่นได้ยากินคือชูใจตั๊ว ทั้งเครื่องดื่มก็ดีตั๊วล่ะนั่น ชาเขียว กินแต่ชาเขียวจนเขียวหมดแล้ว กินแต่ชาเขียวจนเขียวหมดแล้ว เตรียมตัวเดินทางต่อ มุ่งหน้าสู่ร้อยเอ็ด สามคัน สามคันนี่ 60 บ่ 60 กว่า นี่ อ้ายปักพ่อใหญ่เป็นผู้คุมบังเหียนคันหนึ่ง เปลี่ยนใหม่ตั๊วนี่แม่นบ่นี่ อันนี้รถ เสี่ยนนท์ อันนี้รถเสี่ยนนท์บ่ เอาคันนั้นไปไส คันขับ คันนั้นน่ะ คันไหน เอาตอนขับสีชมพูหรือสีส้มมื้อนั้น ตอนนั้น ก่อนเปลี่ยนตอนนั้นแหม หรือคันนี้เลยบ่ แม่นคันนี้ล่ะ โอ้ คันนี้เลย อ๋อ อ๋อ นี่เป็นของเสี่ยนนท์เลย มุ่งหน้าประมาณจักโลนี่ 40 โล 50 โล 40 เดี๋ยวตามก้นกันไปนี่ละ โอ้ย พุ่นจอดอยู่พุ่นอีกคันหนึ่ง สมาชิกสาวน้อยเพชรบ้านแพง สี่คันบ่รถบัส เอาไปอีกคันอยู่ไส คันไปก่อนแล้ว อ๋อ ไปก่อนแล้ว จะบ่หลงทางบ่ล่ะ บ่ไปนำกัน ปกติเห็นจอดปั๊มไหนก็สิจอดเรียงกันเบิดสี่คัน เพิ่งออกมาจากหน้างานนะครับ ที่ สามคันเลี้ยวขวา อีกคันหนึ่งเลี้ยวซ้าย อ๋อ เพิ่งออกมาจากหน้างานที่ร่องคำเนาะ บ้านโนนสามัคคีเมื่อคืนนี่ ม่วนหลาย คน โอ้ คนหลาย โอ้ คนหลาย คนหลายจนแน่นสังกะสีเมื่อคืนนี่ คนหลาย ไม่ตีกันอยู่ได้เนาะ นิดๆหน่อยๆหยอกกัน มันไปไสบ่รอดดอก เจ้าหน้าที่เป็น ห่วย แม่นหลายร้อยอยู่ น่าจะตกร้อยกว่าแหละ เออ บางก่อนเต้ยลานะครับ อีกหน่อยนึงนี่แหละ กำลังสิแล่นคุบข้อเลย มันคิดว่าสิแล่นรอดน่ะนะ เขาล็อกข้อ เงียบกิ๊บมาตัวนี้ เป็นธรรมดาของวัยรุ่น มันติดมาแต่สงกรานต์เนาะ หมอลำ ถ้าบ่มีเมา บ่มีตีกันนี่ บ่ได้บรรยากาศ เดี๋ยวมันจะเอา มันสิหนักสิ แม่น เบาส่ำใดเนาะ สมัยนี้ เอาอยู่ส่ำใด ระบบการป้องกันของ เจ้าหน้าที่หลายซุมื้อ นี้ แม่นครับ เจ้าหน้าที่ จักตำรวจ จัก อส. จัก แม่น ชลบ. บางคนบ่ได้แต่งชุดเด้ สห. แม่น เพิ่นมาในชุดฟอร์มแบบนี้ อยู่รัตนบุรีนั่น แม่น บ่ได้แต่งชุดเด้ บ่ครับ หลายสิบคนเลย แม่น มันจะยืน บ่ เจ้าหน้าที่รักษาความปลอดภัย เออ แต่ว่าเครื่องมือยังเพิ่นพกล่ะ เมื่อคืนก่อนขึ้นมาเต้ยลานั่นก็เอากันหน่อยนึง แต่กำลังสิแล่นนะ แล่นเขาล็อกก่อน แต่ตำรวจอยู่รัตนบุรีติดประมาณนี้ แต่งตัวสิครับ เวลาเห็นคนเมาอยู่หน้าห้างน่ะ ก็สิใส่ชุดเพชรลำ โอ้ นี่บ่ ปลอมตัวมาว่าซั่นดอก บ่ได้มีประโยชน์ มันจะเป็นตี อาจารย์ตะไก่ตี มันยังจับง่ายเนาะ นี่ละชีวิตศิลปินนักร้องหมอลำนะครับ ก็เบิดคืน ได้นอนอยู่บ่แต่ละคืน น้อย น้อยเดียว ลงมานอนงีบหนึ่งก็เตรียมแต่งตัวไปอีก จะกินอเมซอน เขาซื้อมาให้ ของแท้อยู่บ่ อ๋อ ของแท้ ก็กินเด็ด มันมีอยู่ โอ้ อันนี้ ดาราไปเรียกเลย ของกินแดงกันเก่งกันเลย พอหมดอเมซอนเนาะ เออ ถ้างั้นก็แย่แย่ เอา ต้องค่อยๆไปกันพี่น้อง ค่อยๆไปกันพี่น้องเอ๋ย คันหนึ่งสิเข้า คันหนึ่งสิออก คันหนึ่งสิไป อยู่ในปั๊ม ปตท. โอ้ย มานอนรอ นี่แหละครับเนาะ ตั้งแต่เตยลา ครับนี่ แค่นิดเดียวเด้ แม่น คนเฮานี่น้ำใจว่า เออ เฮาว่าเฮาก็ถอยแล้วก็เดินหน้าให้เขา คนลางเทื่อซุมื้อนี่ใบขับขี่มันเฮ็ดง่ายเด้ ไอ้ปะคอ แม่น บ่ต้องไปสอบ ให้คนไปสอบให้ คนขับรถซุมื้อนี่ แต่ก่อนยอมรับเจ้าของเป็นคนขับรถประมาท ขับรถไว ซุมื้อนี่ค่อยไปค่อยมา ค่อยแบบ ก็ นั่นแหละ เอานี่ นี่ เป็นธรรมดาเนาะ บ่าวเอกเนาะ อายุหลายขึ้น ของปลอมสิ ของจีนแดงวะ ของจีนแดง มันมีอยู่อเมซอนจีนแดง ไปก็ได้ นั่นมันสิได้ทิ้งขยะ เออ เดี๋ยวขับรถจะเมารถจะหักเลยนะ โอ้ เอาจังไดนี่ สิไปบ้านปุกลุกบ่มื้อนี้ คิดว่าครับ บ่ เดี๋ยวไปจอดรถอิหยังเรียบร้อยแล้วก็ไป เอาไปจังไดล่ะ ถ้าพอให้มัน ไปนำกันติล่ะ พอปุกลุกบ่มาฮับกับไปนำกันนะ ไกลอยู่บ่ล่ะ 10 กว่าโล โอ้ 10 กว่าโลไป เอ๊ะ นำด่ากันไปนี่ล่ะ โอ้ นำคนกันไปนี่ล่ะ โอ้ บรรยากาศดีเด้ บ่ อยู่กลางทุ่ง หว่านแห เอาปลาขึ้นมา โอ้ ต้นบักนาว ทะเลทรายซาฮารา ถ้าอย่างนั้นก็ ต้นไม้ให้ ถ้าแนวนั้นก็แย่ แย่อีกแล้ว กินแย่ แย่ ยังแย่ แย่ กินแย่เลย ดูคือของงูครับ เปลี่ยนเรื่องมันอยู่ครับ แสดงว่าไปหลายเที่ยวละ ครับ แต่ว่ามีสระ ลมมันดี มองผมใครมองน้ำก็ดี มันโล่ง โล่ง มันจังได มันโล่งไง มันโล่ง เป็นคล้ายๆว่า มันคล้ายๆถ้าเป็นหน้าโคกมันวะ มันล่มกับที่โดดลงใส่สิเลยนะ ห้องน้ำก็โล่งเลยแม่นบ่ เอาหม่องไหนก็เอาเสียมไปนำบ่ ไปเลยเงี้ย ไปเลยเงี้ย ไปเลยแย่ ไปเลยแย่ โอ้ย เดินแบบ เดินแบบ แคทวอล์ก แคทวอล์ก เอา อื้อ อื้อ บ้าดิจะหลง หลงผู้บ่าวเอิ้นน่ะ นี่ นี่ดีละเฮ็ดคือไหม อ่ะ ไป เตรียมตัวเดินทางกันต่อ นำก้นกันไปนี่แหละมื้อนี้ คลิปนี้ไม่มีสาระ แต่ว่าจะมาส่งข่าวบอกว่า เย็นนี้พ้อกันที่บ้านหยังนะ ร้อยเอ็ดเนาะ อำเภอเมือง จังหวัดร้อยเอ็ด อ่ะ โอเค ขอบคุณนะครับ บ่าวเอกกำลังสิขึ้นรถ ไอ้ปอคอใหญ่ก็ตอนนี้กำลัง บ่ลืมตัว บ่ให้เฮาจอดปั๊มดีดี แต่บ่เคยซื้อมาให้กินจักอย่าง น้ำแข็งก้อนเดียวก็บ่ซื้อให้กิน เขาซื้อมาเป็นถุง ซึ่งน้ำใจมึงอีหลี เขาซื้อมาเป็นถุง ไป ไปหอดน้ำมันก็ได้ ไป เดี๋ยวจะพ้อกันคลิปหน้าเนาะ ขอบคุณหลายๆ ครับ